যারা হনুমানজির ভক্ত, যারা হনুমানজিকে ভক্তি শ্রদ্ধা করেন এবং বিশ্বাস করেন, এছাড়া প্রত্যেক হিন্দুদের উদ্দেশ্যে বলছি, আপনারা যখনই বিপদে পড়বেন, চরম সংকটে পড়বেন, সেই বিপদ থেকে চটজলদি বেরিয়ে আসার জন্য আজকে যে হনুমানজির মন্ত্রটি বলবো, সেই হনুমান মন্ত্রটি আপনারা যখনই কোথাও বিপদে পড়বেন, কোথাও ঘুরতে গেছেন বা পরীক্ষার সময় বা আর্থিক কোনো সমস্যায় পড়েছেন, অথবা বাড়ির কোনো ব্যক্তি অসুস্থ, মোট কথা বলা যেতে পারে যখন ঘোর বিপদে আপনি, তখন এই ছোট্ট কিন্তু মহাশক্তিশালী মন্ত্রটি মনে মনে জপ করতেই থাকবেন। যতক্ষণ না আপনি ওই বিপদ থেকে বেরিয়ে আসছেন, ততক্ষণ হনুমানজির এই মন্ত্রটি জপ করতেই থাকবেন। 108 বার, 216 বার নয়, দরকার হলে 1008 বার করবেন। পাঠ করতে অথবা জপ করতে সমস্যা হলে আপনি শ্রবণ করতে পারেন। শুধু আপনি নয়, আপনার পরিবারের সকলকে এই মন্ত্রটি শোনান এবং যখনই কেউ বিপদে পড়বে তাকে এই মন্ত্রটি শুনবার পরামর্শ দিন। এই মন্ত্রটি শ্রবণ করবার বা পাঠ করবার তেমন কোনো নিয়মবিধি মানবার প্রয়োজন হয় না। 24 ঘন্টার মধ্যে যে কোনো সময় যখন আপনি বিপদে পড়বেন, তখনই হনুমানজিকে স্মরণ করে এই মন্ত্রটি শ্রবণ করা শুরু করুন, সঙ্গে জপ করা শুরু করুন। হিন্দু শাস্ত্র মতে এই সংকট নাশক মহামন্ত্রটি, হনুমান মন্ত্রটি বহু প্রচলিত। প্রত্যেক হিন্দু ভক্তরা এই মন্ত্রটি জপ করুন 108 বার। এছাড়া যারা স্টুডেন্ট, পড়াশোনা করছেন, স্কুল কলেজ অথবা চাকরির পরীক্ষা দিচ্ছেন, তাদের কনসেন্ট্রেশন অথবা মনোযোগ বাড়াবার জন্য এই মন্ত্রটি প্রত্যেক দিন শ্রবণ করতে পারেন। মনোযোগ বাড়াতে ম্যাজিকের মতো কাজ দেয়। চলুন এবার মন্ত্রটি আমরা 108 বার এক মনে শ্রবণ করে নিই। जय श्री राम, जय श्री राम, जय हनुमान, जय श्री राम भक्त हनुमान, पवन पुत्र श्री श्री अंजनी पुत्र हनुमान। ओम हं हनुमते नमः। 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 ओम
हं हनुमते नमः। ॐ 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 हं हनुमते
हनुमते नमः। ॐ हं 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 हनुमते नमः। ॐ हं
हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते
नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ हं हनुमते नमः। ॐ